나는 사람의 아들, 한 줄기 바람에 오고 가더니 노을 속에 쓰러지는 구름꽃이여라. 나는 묘지를 헤매는 배고픈 짐승, 내일, 그리고 내일이면 또 다른 내일 어딘가에 벼랑을 디디고 황금의 날개를 심노라. 분하게도 사람의 껍질 안에서 내가 너의 사과를 알고 난 뒤 사람의 아들임을 눈물로 배웠으니 내가 나의 일을 다 하기도 힘겹거니와 그 다음을 신이 돕지도 안하더라. 나 없이는 없는 내 세상의 주인된 탓으로 삶의 바위는 나 혼자 굴려야 한단다. 가엾이 내 영혼이 유언처럼 토하는 곳. 약속된 시간의 비타를 올라 하늘 가자. 순간일망정 영혼으로 살고 접어 구도자의 넋은 잠 못드는 풍경소리 되어라. 피로서 얼룩진 시험의 잔에 취한들 어떠랴. 뜨겁게 땅을 밟고 저리도록 하늘로 손을 뻗으려무나. 별을 모두 품은 모진 동침의 밤. 땅도 하늘 되고 나도 하늘일거나. 산채로 온몸의 구복의 불을 놓고 미치도록 신내림의 춤을 추고 말아라. 모든 것이 쓰디쓴 꾸밈을 이미 알지만 살아서 신이고자 울부짖는 발버둥으로 사람의 아들아. 한글자막 제공 및 자막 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 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.